Hi, my name is Kai Yuan。今天呢，要来跟大家分享一个东西。那这个又是厂商寄给我来玩玩看的。那他们只有把产品寄给我，但我也没有收到任何钱。反正我们今天就来开心分享。Hi, my name is Kai Yuan。今天呢，又来开心分享。Hi, my name is Kai Yuan。今天又来开心分享。Hi, my name is Kai Yuan。今天又来到了 Coins 开箱的时间啦。Hi, my name is Kai Yuan。今天又来。Hi, my name is Kai Yuan。今天要来跟大家分享一款自拍脚架。Hi, my name is Kai Yuan。今天呢，要来跟大家分享一个自拍棒。Hi, my name is Kai Yuan。今天要来跟大家分享一个三角自拍棒。Hi, my name is Kai Yuan。Hi, my name is Kai Yuan。今天呢，要来跟大家分享一下一个三脚架加上自拍棒的组合，它叫做三角自拍棒。Hi, my name is Kai Yuan。今天要来跟大家分享一个东西，叫做三角自拍棒，就是三脚架加上自拍棒。Hi, my name is Kai Yuan。今天要来跟大家分享一个东西，它叫做三角自拍棒，就是三脚架加上自拍棒，就是这么简单。Hi, my name is Kai Yuan。今天要来跟你分享一个东西，叫做三角。Hi, my name is Kai Yuan。今天要来跟你分享一个。Hi, my name is Kai Yuan。今天要来跟分享一个东西，它叫做三角自拍棒。那这是我们的 Magic PR 的 Tri Selfie Stick Pro Max， 这叫它 Pro， 然后又叫它 Max。反正我们就来开箱，跟大家分享一下这个三角自拍棒到底有什么特色，到底好不好，推不推荐呢？Hi, my name is Kai Yuan。今天要来开箱，跟大家分享一个叫做三角自拍棒的东西，就是三角架加上自拍棒的东西。那这个是 Magic PR 的 Tri Selfie Stick Pro Max， 看起来好像很厉害的名字。那我们就来跟大家开心分享。Hi, my name is Kai Yuan。今天要来跟大家分享一下这个。Hi, my name is Kai Yuan。今天要来跟大家分享一个东西，叫做三角自拍棒，就是三角架加上自拍棒，三角自拍棒。Hi, my name is Kai Yuan。今天要来跟大家分享。Hi, my name is Kai Yuan。今天要来跟大家分享一个东西，叫做三角自拍棒，就是三角架加上自拍棒，那就是我们这个 Tri Selfie Stick。这是 Magic。Hi, my name is Kai Yuan。今天要来跟大家分享。Hi, my name is Kai Yuan。今天要来跟大家分享一个东西，叫做三角自拍棒。Hi, my name is Kai Yuan。今天要来跟大家分享一个东西，叫做三角自拍棒，就是三角架加上自拍棒。叫做三角自拍棒，那这个 Tri Selfie Stick Pro Max 看起来好像很厉害的名字。那这个是 Magic PR 这个公司寄给我来玩玩的东西。那我们就今天就 ，Hi, my name is Kai Yuan。今天要来跟大家分享一个东西，叫做三角自拍棒。简单来说，就是三角架加上自拍棒，就变成三角自拍棒。那这个东西呢是 Magic PR 的 Tri Selfie Stick Pro Max， 好像很厉害的名字。那我们今天就来看看它到底多厉害。然后跟大家推荐，不，嗨 ，my name is Kai Yuan。今天要来跟大家分享一个东西，叫做三角自拍棒。简单来说，就是三脚架加上自拍棒，就是三角自拍棒。那这个就是 Magic PR 的 Tri Selfie Stick Pro Max， 好像很厉害的名字。那我们今天就来开心分享开箱，跟大家看看。嗨 ，my name is Kai Yuan。今天要来跟大家分享一个。Hi, my name is Kai Yuan。今天要来跟大家分享一个东西，叫做三角自拍棒，就是三角架加上自拍棒，叫做三角自拍棒。那这个是 Tri Selfie Stick， 这是 Pro Max， 就是比较厉害的版本。那今天我们就来开箱，跟大家分享到底值不值得购买这个 Magic PR 的三角自拍棒呢？